เล่ เบลเล่ เบลลี่นอนอาบแดดพี่น้อง เบลลี่เอ้ย บ่ฮ้อนบ่ลูกหล่ะ ฮะ บ่อยากอายบ่น่ะ ปิดไว้น่ะเป็นหยัง หึ ปิดไว้น่ะเป็นหยัง บ่ฮ้อนติลูกหล่ะ มักหลาย มักอาบแดดหลาย เบลลี่น้อย ไอ้แสบ ไอ้แสบของแม่ ส่วนของลาติกินแซ่บก็สิเป็นก๋วยเตี๋ยวแห้งลูกชิ้นเนื้อเด้อจ้ะเด้อ กำลังต้มลูกชิ้นอยู่ แช่เส้นไว้แล้วจ้ะ แล้วแล้วจ้า พุ้นน่ะ เข้มข้นแฮงพี่น้อง เอ้ย พี่น้องเอ้ย ลูกชิ้นอากลากอยู่ เป็นตาแซ่บบ่พี่น้อง มาเด้อจ้ะเด้อ เอ้ย พี่น้องเอ้ย สวัสดีจ้าพี่น้อง สุขุสุคน สำบายดีกันบ่จ้า มาเด้อ มาเด้อพี่น้อง กินก๋วยเตี๋ยวแห้งจ้า น้ำเขียวคือเก่า เข้ากันดีจ้า กินก๋วยเตี๋ยวรสเข้มข้นแล้วก็มากินน้ำเขียวเนี่ย ชื่นใจแท้ๆ ลูกชิ้นหลายแฮงพี่น้อง แซ่บแฮงจ้ะ สุดยอด มาเด้อจ้ะเด้อ เส้นเหนียวดีๆ พี่น้อง โอ้ย มีแฮงท้องเด้ จะแม่นเข้ากัน หอมห่วยๆ อยู่ อันน้ำเขียวนี่ก็ได้พี่น้องเอ้ย มื้อนี้แดดดีดีจ้ะ กินน้ำเขียว กินนมเย็นเข้ากับบรรยากาศ มื้อแดดออก ฟินแฮง มาเด้อจ้า ไปต้มมาม่ามากินซุมกันพี่น้องมา ต้มมาม่าหั่นแล้วเร็ว ทุบไข่ใส่จักหน่วยเนาะจ้ะเนาะ คันบ่มีลูกชิ้น ครับ ฟินเวอร์ ทางพุ้นแซ่บปะจ้า ได้หยังกินน้อ โทษทีจ้ะ ใส่บักพริกบักหลายหนึ่ง เกือบแล่นหนี อิ่มพอดี พอดีพี่น้อง ล้นท้องอยู่ดอก ล้นหน่อยนึง มีแฮงท้อง นมที่เฮาซื้อมาจากร้านค้าทั่วไปน่ะจ้ะ นมจืดน่ะ นมที่ใส่กาแฟล่ะ แล้วก็น้ำเขียวเฮดรูบอย กับน้ำแข็ง แค่นี้ล่ะจ้ะ ง่าย แซ่บ ขอบคุณหลายๆ เด้อจ้า พี่น้องสู่ผู้สู่คนเด้อ ให้อยู่ดีมีแฮง ให้ปลอดภัยจากโรคภัยไข้เจ็บเด้อจ้า นอนหลับฝันดี มาพ้อกันใหม่มื้อหน้าเด้อจ้าเด้อ รักษาเนื้อรักษาตัว